ออกมาย่างเล่นชายทะเลจ้า พ้อหอยนางรมยักษ์จ้า เพีย อันบักใหญ่หนึ่งถ่อฝ่ามือพุ้นนะจ้าเนี่ย นี่ เดี๋ยวสิแกะให้เบิ่งเด้อจ้า สีงามงาม อันหนึ่งติดก้อนหินจ้ะนี่ นี่ แล้วก็อันนี้เป็นหอยนางรมสวีเดนเนาะจ้า เดี๋ยวแม่สิแกะให้เบิ่งเด้อ อันนี้เป็นหอยนางรมสายพันธุ์ของสวีเดนเนาะจ้ะ ที่เพิ่นขายตัวแพงๆ เนาะจ้ะนี่ เดี๋ยวสิแกะให้เบิ่งจ้า อันนี้หน่วยบักใหญ่หนึ่งจ้ะนี่ ใหญ่คักใหญ่แน่จ้ะ โอ้ย จักปีบุนี่ ส่ำสิใหญ่ส่ำนี่ ทุบแล้วเด้อจ้า อันนี้คือทุบแล้วจ้า เพราะว่าหอยโตใหญ่เนาะจ้า ทุบหม่นหมดเพีย ก้อนหินกันบักใหญ่หนึ่งจ้า หม่นเอเล่อยู่พุ้นน่ะจ้า เปลือก มาบัดนี้มาเบิ่งจ้าว่า หน้าตาหน่วยเขาสิเป็นจั่งใดจ้า นี่จ้า นี่ ตาแซ่บบ่จ้า ตาแซ่บบ่ เพีย นี่จ้า ตัวบักใหญ่ สะอาดจ้า ขาวสะอาด แล้วนี่เป็นสายพันธุ์สวีเดนเนาะจ้ะ นี่ เพิ่นจะหน่วยแปะๆ ก็น่ากินคือกันจ้ะ หาเก็บได้ง่ายจ้ะ ตามชายฝั่งทะเลสวีเดนจ้ะ